హలో ఫ్రెండ్స్, వెల్కమ్ టు ది ఛానల్. ప్రీవియస్ వీడియోలో మనం సింపుల్ స్ట్రెస్ ఒక చాప్టర్లోకి వెళ్ళి కొన్ని MCQs అయితే చూసాము. సో ఈరోజు మరికొన్ని MCQs మనము ఈ చాప్టర్ నుండి చూసాము. సో లెట్స్ స్టార్ట్ ది వీడియో. సో ఫస్ట్ క్వశ్చన్, ద షియర్ మాడ్యులస్ ఆఫ్ మోస్ట్ మెటీరియల్స్ విత్ రెస్పెక్ట్ టు ది మాడ్యులస్ ఆఫ్ ఎలాస్టిసిటీ ఈజ్. సో ఏమంటుందంటే, సో మనకి ఫార్ములా రిలేషన్ తెలుసు, E ఈజ్ ఈక్వల్ టు 2G 1 ప్లస్ న్యూ, రైట్? సో G బై E ఈజ్ ఈక్వల్ టు 1 బై 2 1 ప్లస్ న్యూ. ఫస్ట్ కండిషన్ న్యూ ఈక్వల్ టు 0 అనుకుందాం. సో G బై E ఈజ్ ఈక్వల్ టు 1 బై 2 అవుతుంది, రైట్? సెకండ్లో ఇప్పుడు న్యూ ఈజ్ ఈక్వల్ టు 0.5 పెడదాం. సో ఇంజనీరింగ్ మెటీరియల్కి న్యూ వేరీ ఫ్రమ్ 0 to 0.5, రైట్? సో ఇప్పుడు 0.5 పెడితే ఏమొస్తుంది? 2 1 ప్లస్ 0.5 ఈజ్ ఈక్వల్ టు 1 బై 2 ఇంటూ 3 బై 2 అంటే 2. సో 1 బై 3 వస్తుంది, రైట్? సో ఇప్పుడు ఏంది? షియర్ మాడ్యులస్ విత్ రెస్పెక్ట్ టు యంగ్స్ మాడ్యులస్ అన్నారు. అయితే మనకి ఏం వాల్యూ వచ్చింది? 0 పెడితే 1 బై 2 వచ్చింది, 0.5 పెడితే 1 బై 3 వచ్చింది. ఇప్పుడు ఈక్వల్ టు హాఫ్ అని కూడా ఉంది. అయితే ఇప్పుడు ఇంజనీరింగ్ మెటీరియల్స్కి జనరల్గా న్యూ వాల్యూ ఎంత ఉంటుంది? 0.2 to 0.35 దాకా ఉంటుంది, రైట్? సో ఈ రేంజ్లో ఉంటుంది. అయితే ఇప్పుడు మనము 0 పెడితే 1 బై 2 వచ్చింది. అదే 0.5 పెడితే 0.5 కంటే తక్కువగా వచ్చింది, 1 బై 3 వచ్చింది. అయితే ఒకవేళ 0.2 0.3 0.35 పెడితే ఏ మధ్యలో వస్తాయి? ఈ మధ్యలో వస్తాయి. అంటే 1 బై 2 కంటే తక్కువనే కదా సో జనరల్గా ఉండేది. సో ఆప్షన్ బి ఈజ్ ది కరెక్ట్ ఆన్సర్. ఇక్కడ ఈక్వల్ టు హాఫ్ ఎందుకు కాదో ఇక్కడ ఎక్స్ప్లెయిన్ చేశాను. ఇంజనీరింగ్ మెటీరియల్స్ మనకు జనరల్గా దాని యొక్క మ్యూ వాల్యూ ఇంత లోపల ఉంటుంది. అయితే ఆ వాల్యూస్, ఈ వాల్యూస్ కనుక ఇందులో సబ్స్టిట్యూట్ చేస్తే ఆ వాల్యూస్ ఈ మధ్యన వస్తాయి, అంటే లెస్ దెన్ 1 బై 2, రైట్? సో అందుకే ఆప్షన్ బి ఈజ్ ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, ద రేషియో ఆఫ్ Young's modulus to modulus of rigidity for a material having Poisson ratio 0.2 is. సో మనకి రిలేషన్ తెలుసు, E ఈజ్ ఈక్వల్ టు 2G 1 ప్లస్ న్యూ. ఓకే, సో E బై G ఈజ్ ఈక్వల్ టు 2 ఇంటూ 1 ప్లస్, సో 0.2 అన్నాడు, రైట్? 2 ఇంటూ 12 బై 10. సో ఈజ్ ఈక్వల్ టు 14 బై 10, 14 కాదు 24 బై 10. సో చేస్తే 12 బై 5. ఆప్షన్ ఏ ఈజ్ ది కరెక్ట్ ఆన్సర్. సో నెక్స్ట్ క్వశ్చన్, ద మెటీరియల్ ఆఫ్ ఏ రబ్బర్ బెలూన్ హ్యాస్ ఏ పాయిజన్ రేషియో ఆఫ్ 0.5 if the uniform pressure is applied to blow the balloon, the volumetric strain of the material will be. సో ఏమంటుండు? వాల్యూమెట్రిక్ స్ట్రెయిన్. ఓకే, సో ఇది అడుగుతుండు, వాల్యూమెట్రిక్ స్ట్రెయిన్ ఎంత అడుగుతుండు. కానీ ఇచ్చింది ఏంది? న్యూ ఈజ్ ఈక్వల్ టు 0.5. సో మనకు వి నో దట్ సో న్యూ ఈజ్ ఈక్వల్ టు 0.5 ఉన్నప్పుడు చేంజ్ ఇన్ వాల్యూమ్ ఎంత? ఈక్వల్ టు 0. దేర్ఫోర్ వాల్యూమెట్రిక్ స్ట్రెయిన్ ఈజ్ ఈక్వల్ టు 0. సో ఆప్షన్ డి ఈజ్ ది కరెక్ట్ ఆన్సర్. సో నెక్స్ట్ క్వశ్చన్, the relation between the three elastic constant is. సో మనకి 4 elastic constant గుర్తుంచుకోవాలి. ఫస్ట్ వన్ 2G 1 ప్లస్ న్యూ. నెక్స్ట్ E ఈజ్ ఈక్వల్ టు 3K 1 మైనస్ 2 న్యూ. ఇంకోటి వచ్చేసి E ఈజ్ ఈక్వల్ టు 9kg బై 3K ప్లస్ G. సో ఇంకొక రిలేషన్ న్యూ ఈజ్ ఈక్వల్ టు 3K మైనస్ 2G బై 6K ప్లస్ 2G. సో ఏదైనా దీన్ని బిట్ చేసి అడగవచ్చు. సో ఇవన్నీ రిమెంబర్ చేసుకోండి. సో ఏది ఉంది? సో ఆప్షన్ సి ఈజ్ ది కరెక్ట్ ఆన్సర్. సో నెక్స్ట్ క్వశ్చన్, ఫర్ ఎనీ స్ట్రక్చరల్ మెటీరియల్ ద వాల్యూ ఆఫ్ Poisson ratio is always
ఫర్ ఎనీ స్ట్రక్చరల్ మెటీరియల్ అన్నాడు. సో ఫర్ ఇంజనీరింగ్ స్ట్రక్చరల్ మెటీరియల్కి ఏం తీసుకుంటాము? ఆప్షన్ బి, బిట్వీన్ 0 to 0.5. ఓకే, ఆప్షన్ సి ఈజ్ ది కరెక్ట్ ఆన్సర్. సో నెక్స్ట్ క్వశ్చన్. సో ఫర్ స్ట్రక్చరల్ స్టీల్ the relative magnitudes of 3 moduli of elasticity E, C and K is given by. సో మనకి తెలుసు E greater than K greater than G. G అంటే C. ఓకే, సో ఏది కరెక్ట్గా ఉంది చూడండి, ఆప్షన్ సి. సో ఇది రివర్స్లో ఇచ్చాడు, C less than K less than E. ఓకే, ఆప్షన్ సి ఈజ్ ది కరెక్ట్ ఆన్సర్. So next question. In terms of Poisson's ratio, the ratio of Young's modulus to shear modulus of elastic material is. So మనకి రిలేషన్ తెలుసు, E is equal to 2G 1 plus nu. So E by G is equal to 2 1 plus nu. So ఏ ఆప్షన్ కరెక్ట్ ఉంది? ఆప్షన్ A is the correct answer. Next question. A circular rod of 10 mm diameter is tested for tension and it was observed that when tension was 11 kN, the total extension on a 300 mm length was 0.2 mm. Young's modulus is. Okay, Young's modulus ఏందని అడుగుతుండు. రైట్, సో మనకి PL by AE అని తెలుసు, రైట్. సో ఎంత ఎక్స్టెన్షన్ ఇచ్చాడు? 0.2 mm ఇచ్చాడు. ఈక్వల్ టు లోడ్ ఎంత ఇచ్చాడు? 11 kN. ఓకే, 11 kN ఇచ్చాడు. మళ్ళీ లెంత్ ఎంత ఇచ్చాడు? 300 mm. రైట్, రైట్. నెక్స్ట్ ఏరియా ఎంత? diameter 10 mm, pi by 4 10 mm diameter. ఓకే, pi by 4 d square into E. సో ఈని మనం కనుక్కోవాలి, రైట్. E is equal to 11,300 by so pi by 4 d square into 0.2. సో ఈ విధంగా క్యాలిక్యులేట్ చేస్తే మనకి ఏమొస్తుందంటే, సో ఇక్కడ కిలో న్యూటన్లను తీసుకున్నాం కాబట్టి E is equal to 210 kN per mm square లో వస్తుంది. సో ఆప్షన్ B is the correct answer. So next question. If the modulus of rigidity is 80 kN per mm square and bulk modulus is 140 kN per mm square, Poisson ratio is. సో మనకేమి ఇచ్చాడు? ఇక్కడ G ఇచ్చాడు, K ఇచ్చాడు. సో న్యూ కనుక్కోమన్నాడు. సో మనకి రిలేషన్ గుర్తుంచుకోమన్నాగా, రైట్. సో అదేంది రిలేషన్ చూసుకుంటే మనకి 3K minus 2G by 6K plus 2G. సో ఇప్పుడు సబ్స్టిట్యూట్ చేస్తే వాల్యూస్ 3K ఎంత ఇచ్చాడు? 140 kN minus 2 into 80 kN by 6 into 140 minus 2 into 80. సో దీన్ని మనము సాల్వ్ చేస్తే మనకి ఏమొస్తుంది ఆన్సరు? 0.26. సో ఆప్షన్ C is the correct answer. So next question. If for a given material E is equal to 2G, then the bulk modulus K will be. సో ఇప్పుడు మనకి రిలేషన్ తెలుసు, E is equal to 9 kg by 3K plus G. సో ఇచ్చిన రిలేషన్ ఏంది? E is equal to 2G. సో G is equal to E by 2. సో ఇందులో సబ్స్టిట్యూట్ చేస్తే E is equal to 9K E by 2 by 3K plus E by 2. So E get cancelled out. So 3K plus E by 2 is equal to 9K by 2. So solve చేస్తే 6K plus E by 2 is equal to 9K by 2. 2 get cancelled out. So E is equal to 3K. So K is equal to E by 3. So option
A is the correct answer. So next question. Given that for an element in a body of homogeneous isotropic material subjected to plane stresses, epsilon x, epsilon y and epsilon z are normal strain in x, y and z direction respectively, and nu is the Poisson's ratio. The magnitude of unit volume change of the element is given by. So మనకి వాల్యూమెట్రిక్ స్ట్రెయిన్ అడుగుతుండు. ఓకే, సో వాల్యూమెట్రిక్ స్ట్రెయిన్ మనకి తెలుసు ఎప్సిలాన్ ఎక్స్ ప్లస్ ఎప్సిలాన్ వై, సో ఎప్సిలాన్ జెడ్. సో ఆప్షన్ ఏ ఈజ్ ది కరెక్ట్ ఆన్సర్. సో రైట్. నెక్స్ట్ క్వశ్చన్. A steel cube of volume 8000 centimeter cube cc is subjected to all round stress of 1330 kg per centimeter square. The bulk modulus of material is 1.33 into 10 to the power of 6 kg per centimeter square. The volume change is. సో ఏం అడుగుతుందంటే, సో వాల్యూమ్ చేంజ్ ఎంత అని అడుగుతుండు. రైట్. అయితే మనకేమేమి ఇచ్చాడు? సో వాల్యూమ్ ఇచ్చాడు 8000 cc. నెక్స్ట్ ఏమి ఇచ్చాడు? ఆల్ రౌండ్ స్ట్రెస్ ఇచ్చాడు, అంటే జిగ్మా ఇచ్చాడు. వాల్యూమెట్రిక్ స్ట్రెస్ ఇచ్చాడు. ఎంత ఆల్ రౌండ్ స్ట్రెస్? 1330 kg పర్ సెంటీమీటర్ స్క్వేర్. మరి ఏమి ఇచ్చాడు? బల్క్ మోడలస్ ఇచ్చాడు 1.33 into 10 to the power of 6 kg పర్ సెంటీమీటర్ స్క్వేర్. రైట్. మనకి రిలేషన్ తెలుసు. సో వాల్యూమెట్రిక్ స్ట్రెయిన్ ఈజ్ ఈక్వల్ టు జిగ్మా బై కే. సో ఇందులో సబ్స్టిట్యూట్ చేస్తే 1330 by 1.33 into 10 to the power of 6. సో మనకి ఇది ఈవీ అంటే ఏంది? చేంజ్ ఇన్ వాల్యూమ్ బై ఒరిజినల్ వాల్యూమ్. సో 1330 by 1.33 into 10 to the power of 6. మరి ఈ వాల్యూమ్ని ఇక్కడ తీసుకోపోయి సో ఇంటూ చేస్తే 8000 cc. సో సాల్వ్ చేస్తే మనకి వాల్యూమ్ చేంజ్ ఇన్ వాల్యూమ్ ఈక్వల్ టు 8 cc వస్తుంది. సో ఆప్షన్ ఏ ఈజ్ ది కరెక్ట్ ఆన్సర్. సో నెక్స్ట్ క్వశ్చన్. A steel rod of 2 cm square area and 1 meter in height is subjected to a pull of 40,000 Newton. If Young's modulus is 2 into 10 to the power of 5 Newton per mm square, the elongation of the rod will be. సో ఎలాంగేషన్ అడిగాడు కాబట్టి సో డెల్టా ఎల్ ఈజ్ ఈక్వల్ టు పిఎల్ బై ఏఈ. రైట్ ఫార్ములా. సో లోడ్ ఎంత ఇచ్చాడు? పుల్ 40,000. రైట్. ఇంటూ లెంత్ ఎంత ఇచ్చాడు? 1 మీటర్ అంటే 1000. ఓకే. సో ఏరియా ఈజ్ ఈక్వల్ టు 2 సెంటీమీటర్ స్క్వేర్. రైట్. సో దీన్ని మనం ఎంఎంలో కన్వర్ట్ చేస్తే 200 mm స్క్వేర్. రైట్. సో ఇందులో 200 mm ఇంటూ యంగ్స్ మోడలస్ ఎంత ఇచ్చాడు? 2 into 10 to the power of 5. సో దీన్ని మనం సాల్వ్ చేస్తే మనకి సో ఆన్సర్ విల్ బి 1 mm. సో ఆప్షన్ సి ఈజ్ ది కరెక్ట్ ఆన్సర్. సో నెక్స్ట్ క్వశ్చన్. ఏ స్టీల్ రాడ్ ఆఫ్ లెంత్ 1 meter extend by 1 mm when subjected to an axial load. సో ద స్ట్రెస్ డెవలప్ ఈజ్. సో ఏమంటున్నంటే స్టీల్ రాడ్ అన్నాడు, లెంత్ 1 meter ఇచ్చాడు, అంటే 1 meter అంటే 1000 mm. ఓకే. నెక్స్ట్ ఎక్స్టెండ్ బై అంటే చేంజ్ ఇన్ లెంత్ ఎంత ఇచ్చాడు? ఎంత ఎక్స్టెండ్ అయింది? 1 mm ఎక్స్టెండ్ అయింది. ఓకే. లోడ్ దేని యాక్చువల్ లోడ్ కారణంగా. అయితే స్ట్రెస్ ఏంది అని అడుగుతుండు. ఓకే. అయితే మనకి తెలుసు ఫార్ములా జిగ్మా ఈజ్ ఈక్వల్ టు ఈ ఇంటూ స్ట్రెయిన్ అని తెలుసు. రైట్. ఈజ్ ఈక్వల్ టు మనకి ఈ ఎంత? 2 into 10 to the power of 5. ఈ జనరల్గా మనం గుర్తుంచుకోవాలి. ఓకే. నెక్స్ట్ స్ట్రెయిన్ అంటే ఏంది? చేంజ్ ఇన్ లెంత్ బై ఒరిజినల్ లెంత్. ఓకే. సో 1 mm ఇచ్చాడు, చేంజ్ అయింది. ఒరిజినల్ లెంత్ ఎంత ఉంది? 1000. ఓకే. ఇప్పుడు సాల్వ్ చేస్తే ఎంత వస్తుంది మనకి? 200. సో ఆప్షన్ 200 Newton per mm square. సో ఆప్షన్ సి ఈజ్ ది కరెక్ట్ ఆన్సర్. సో నెక్స్ట్ క్వశ్చన్.
the elongation of the bar due to its own weight is, so option WL by 2AE. సో దీనికి ఇంకొక ఫామ్ ఏంది, గామా L స్క్వేర్ బై 2E, రైట్. సో నెక్స్ట్ క్వశ్చన్, if all the dimension of a vertically suspended circular bar are doubled, then the maximum stress produced in it due to its own weight will be. సో ఏమంటుండు, మ్యాక్సిమం స్ట్రెస్ అని అడుగుతుండు, రైట్. సో మనకి డ్యూ టు సెల్ఫ్ వెయిట్ వల్ల WL బై 2AE, రైట్. దీనికి ఇంకో ఫామ్ గామా L స్క్వేర్ బై 2E, రైట్. ఇక్కడ ఇది చూడండి, W బై ఏ ఏమవుతుంది, స్ట్రెస్, సిగ్మా L బై 2E ఈజ్ ఈక్వల్ టు గామా L స్క్వేర్ బై 2E, రైట్. సో ఇది గెట్ క్యాన్సల్డ్ అవుట్, రైట్. మరియు L ఇక్కడ ఒక L గెట్ క్యాన్సల్డ్ అవుట్. ఇప్పుడు ఏంది, ఇప్పుడు ఏమన్నాడు ఇక్కడ, డైమెన్షన్ వర్టికలీ సస్పెండెడ్ circular bar are doubled. So all the dimension of a vertically suspended circular bar are doubled. Okay. సో ఇప్పుడు ఏంది, డైరెక్ట్లీ ప్రొపోర్షనల్ టు లెంత్. సో లెంత్ అనేది ఆల్ ది డైమెన్షన్ డబుల్ అన్నాడు కదా. సో లెంత్ డబుల్ అవుతే ఏంది, సో ఇది కూడా ఏమవుతుంది, డబుల్ అవుతుంది, స్ట్రెస్ కూడా ఏమవుతుంది, డబుల్ అవుతుంది. సో ఆప్షన్ సి ఈజ్ ది కరెక్ట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, ఏ స్క్వేర్ ప్లేట్ rigidly held at 3 edges is free to move along the 4th edge. If temperature of the plate is raised by temperature T, then the free expansion at the 4th edge will be. So square plate ఇచ్చాడు, ఓకే. సో 3 edges ఫిక్స్డ్ ఉన్నాయి, 4th edge ఫ్రీగా ఉంది. అయితే ఈ 4th edge కాడ టెంపరేచర్ రైజ్ అయినప్పుడు ఈ 4th edge కాడ ఎంత టోటల్గా ఎంత ఎక్స్పాన్షన్ అవుతుంది అని అడుగుతుండు. సో ఫస్ట్ పాయింట్, ఫ్రీ ఎక్స్పాన్షన్ ఇన్ ఎక్స్ డైరెక్షన్ ఈజ్ ఈక్వల్ టు, సో ఫ్రీ ఎక్స్పాన్షన్ డ్యూ టు థర్మల్ ఏంది, టెంపరేచర్ రైజ్ చేస్తున్నాం కాబట్టి ఫ్రీ ఎక్స్పాన్షన్ ఎంత, ఎల్ ఆల్ఫా టీ. ఇక్కడ ఈ లెంత్ బదులు ఏముంది, సైడ్ ఆఫ్ ప్లేట్, ఓకే, ఏ ఆల్ఫా టీ, ఓకే. నెక్స్ట్ వచ్చేసి డ్యూ టు ఎక్స్పాన్షన్ ప్రివెంటెడ్ ఇన్ వై డైరెక్షన్, వై డైరెక్షన్లో ప్రివెంట్ ఉంది ఎక్స్పాన్షన్ కారణంగా, ఫర్దర్ ఎక్స్పాన్షన్ ఇన్ ఎక్స్ డైరెక్షన్, ఓకే. సో స్ట్రెయిన్ ఇన్ ఎక్స్ ఈజ్ ఈక్వల్ టు సిగ్మా ఎక్స్ బై ఈ మైనస్ న్యూ ఇంటూ సిగ్మా వై బై ఈ. సో ఎక్స్ డైరెక్షన్లో స్ట్రెస్ ఎంత ప్రొడ్యూస్ అవుతుంది, 0, ఫ్రీగా ఉంది కాబట్టి. సో వై డైరెక్షన్లో ప్రివెంట్ అవుతుంది కాబట్టి ఎట్లా టెంపరేచర్ రైజ్ అవుతుంది, ఎక్స్పాండ్ కావాలని చూస్తుంది కాబట్టి వై డైరెక్షన్లో మనము ఆపేస్తున్నాం. బట్ దానివల్ల ఏమవుతుంది, కంప్రెషన్ స్ట్రెసెస్ డెవలప్ అవుతుంది. కంప్రెషన్ స్ట్రెస్ అంటే నెగటివ్, రైట్, సిగ్మా బై ఈ. అయితే మనం స్ట్రెయిన్ ఎలా రాసుకోవచ్చు, చేంజ్ ఇన్ లెంత్ బై ఒరిజినల్ లెంత్. చేంజ్ ఇన్ లెంత్ ఎందులో, ఎక్స్ డైరెక్షన్లో, ఎందుకు స్ట్రెయిన్ ఎక్స్ డైరెక్షన్ కదా, ఎక్స్ డైరెక్షన్, చేంజ్ ఇన్ ఎక్స్ డైరెక్షన్ బై ఒరిజినల్ లెంత్, లెంత్ ఎంత, ఏ, రైట్, ఈజ్ ఈక్వల్ టు 0 మైనస్ ఇంటూ మైనస్ ప్లస్. మరి ఇప్పుడు సిగ్మాని ఎలా రాసుకోవచ్చు, సిగ్మా ఈజ్ ఈక్వల్ టు ఈ ఆల్ఫా టీ, రైట్. సో ఈ ఆల్ఫా టీ బై ఈ గెట్ క్యాన్సల్, మిగిలింది ఎప్సిలాన్ ఎక్స్, ఈ ఏని ఇక్కడ తెస్తే న్యూ ఇంటూ ఆల్ఫా టీ ఏ, ఓకే. టోటల్ ఎక్స్పాన్షన్ ఇన్ ఎక్స్ డైరెక్షన్. సో ఫ్రీ ఎక్స్పాన్షన్ ఇన్ ఎక్స్ డైరెక్షన్ కారణంగా ఇంకా వై డైరెక్షన్లో ప్రివెంట్ ఎక్స్పాన్షన్ ప్రివెంట్ కారణంగా ఎక్స్ డైరెక్షన్లో ఎంత ఫర్దర్గా ఎంత డిఫార్మేషన్ అవుతుంది అది. సో రెండుని సాల్వ్ చేస్తే మనకి ఆప్షన్ బి ఈజ్ ది కరెక్ట్ ఆన్సర్, ఆప్షన్ బి ఈజ్ ది కరెక్ట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, ఏ యూనిఫామ్ slender cylinder rod is made up of homogeneous and isotropic material. The rod rests on a frictionless surface, okay. The rod is heated uniformly, okay. The radial and longitudinal thermal stress are represented by sigma r and sigma z respectively. సో అయితే ఏమంటుందంటే ఒక రాడ్ ఉంది, ఓకే, ఒక రాడ్, అదేంది, దేని మీద రెస్ట్ ఉంది, అది రెస్ట్ ఆన్ ఏ ఫ్రిక్షన్లెస్ సర్ఫేస్. అయితే టెంపరేచర్ రైజ్ చేసినాం, టెంపరేచర్ రైజ్ కావడం వల్ల ఏమవుతుంది, సో డయామీటర్లో ఎక్స్పాండ్ అవుతుంది, రైట్, డయామీటర్లో ఎక్స్పాన్షన్ అవుతుంది, మళ్ళీ లెంత్లో కూడా ఎక్స్పాన్షన్ అవుతుంది. కానీ ఇక్కడ చూడండి, ఇది ఫ్రిక్షన్లెస్ అన్నాడు కాబట్టి ఇది ఫ్రీగా ఎక్స్పాండ్ అవుతుంది. దేర్ విల్ బి నో
ఫ్రిక్షన్ ఏది ఆపట్లేదు ఇక్కడ. సో ఇది ఫ్రిక్షన్ ఫ్రీ కాబట్టి ఏది ఆపట్లేదు, సర్ఫేస్ ఆపట్లేదు. సో ఇక్కడ ఏంది స్ట్రెస్సెస్ అనేది డెవలప్ కావు ఎందులో, డయామీటర్లో కానీ ఇక్కడ లెంత్లో కానీ ఇది స్ట్రెస్సెస్ అనేది డెవలప్ కావు. సో ఆప్షన్ ఏ ఈజ్ ది కరెక్ట్ ఆన్సర్. సో థ్యాంక్ యూ ఫ్రెండ్స్. ఈ వీడియో కనుక నచ్చినట్టయితే ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ జాయిన్ ది టెలిగ్రామ్ గ్రూప్. సో థ్యాంక్ యూ ఫ్రెండ్స్.